그만해도 돼. 살에 걸려 또. 응, 그만. 하야. 유나야, 유나가 잠자고 잘 일어났어요. 먹었어요. 잘 놀아요, 유나. 엄마 안녕. 무슨 표정이야, 이거는? 한나, 이 노래 알지? 응, 도순이 챙겨가지고 와. 아주 예뻐. 아이고, 다쳤어. 아야. 애기 곰은 너무 귀여워. 이치. 잘했어. 테이블도 나와? 아이고 이쁘다. 쪼맹이. 아유 쪼맹이. 야 진짜 쪼맹하다 쟤. 어디로 가면 돼? 어? 아빠 없어, 한나 여기. 알아볼까? 응? 아빠 없네? 아빠 어디 갔지? 아빠 어디 갔어? 그래, 빨간 곰 치우자. 그래.
입으로 넣으세요. 맘만 먹어야지요. 한나 옳지. 야, 튼튼해지겠네. 야, 우리가 꼭꼭 씹어서 튼튼해지자. 한나 입으로 한나 입으로. 옳지. 그렇지. 먹으면 안 돼. 우와, 한나가 했어? 다시 해봐. 뭐야 그게? 불빛이 나왔어? 웃겼어. 그게 뭐야? 하나? 하나가 예쁘게 세워놨구나. 이야, 대단하다. 이야, 하나 너무 잘한다. 개미는 어딨어요, 개미? 그래요. 거기 있죠? 호랑이가 쓰러졌네. 이야, 잘했어요.